มาทำวิธีการห่อส้มปลาจ้า หมู่เฮาฟักแล้ว แล้วก็ไปตำจ้า ตำแล้วก็มาห่อจ้า ห่อส้มปลาจ้า เฮ็ดส้มปลาเองจ้า ห่อลงไปในใบตอง ทำเอง ห่อเอง ห่อเข้าไปจ้ะ เฮาฟักแล้วก็มาตำจ้า มันจั่งเป็นเร็ว แล้วก็มาห่อจ้า การห่อส้มปลาจ้า พับเข้าไป ห่อเข้าไป ห่อแล้วก็มัดจ้า ตอกมัด อู้ บ่แม่นสองเส้นบ่พี่น้อง ทำไมจ้า ตอกก็คือใหญ่แท้น้อ เกี่ยวเข้าไปจ้า เกี่ยวเข้าไปแล้วก็มัดเข้าไป มัดอีกรอบ เกี่ยว จ้า นี่คือการห่อส้มปลาจ้า เฮาก็วางไว้ เฮาก็มาห่อใหม่จ้า มาห่อส้มใหม่จ้า ห่อเข้าไป พับเข้าไปจ้า พับเข้าไป พับเข้าไป แล้วก็ห่อลง บีบจ้า แล้วก็มัดไว้จ้า มัดแล้วก็เกี่ยวจ้า เกี่ยวไว้ แล้วก็มัดอีกรอบจ้า การห่อส้มปลา เฮาฟักแล้วก็มาตำจ้า แล้วก็วางไว้ แล้วก็จับขึ้นมาห่อใหม่จ้า เฮ็ดห่อใหญ่โลดพี่น้อง กินเองดอกจ้า